गुड मॉर्निंग। मियापुर बाचपल्ली थिबा बड़ा गणेश विसर्जन पोस्टर पहुंच देखला पर दृश्य फोटो दिख रहा
మనందరూ కూడా జై జై గణేష్ భాయ్ భాయ్ గణేష్ అందరూ మనసుకుంటే కడుపుకుంటా జై బలో విఘ్నేశ్వర మహారాజుకి ఆగం పాల్గొ ముద్రాచంద్ర స్థానిక మార్పులతో ఈ శోభయాత్ర మహోత్సవంలో భాగస్వామ్యం నియోజకవర్గానికి స్వాగతం చేసుకుంటూ మంచి మంచి
పోరాటం చేసి ముందుకు పోవాలండి. కొంచెం ముందుకు పోవాలి. పోరాటం ద్వారా ముందుకు పోవాలి.
మహోత్సవం దినకర మహోత్సవంలో భాగస్వాములైన అశేషమైన భక్త ప్రవాహానికి ఆ వినాయకుని ఆశీస్సులు ఉండాలని ప్రతి ఒక్కరు కూడా చల్లగా మీరందరూ కూడా ఆ విఘ్నేశ్వరుని ఆశీస్సులతో ఉండాలని జై జై గణేశ అంటూ 11 రోజుల నిమజ్జన మహోత్సవం తర్వాత భాయ్ గణేశ తన తల్లిని గంగని వదిలేకి బయలుదేరుతున్న ఆ విఘ్నేశ్వరునికి మనమందరూ బాచుపల్లి గడ్డ మీద ఒక విజయ బాహుటలుగా అద్భుతంగా గొప్పగా ఈ నిమజ్జన మహోత్సవంలో భాగస్వాములైన అశేషమైన భక్త జనవాహినికి ఆ వినాయకుని ఆశీస్సులు ఆ గణనాథుని కృపా కటాక్షాలు ఆరోగ్యాలు పిల్ల పాపలతో శుభ సందేశాలతో మనమందరం కూడా ఉండాలని కోరుకుంటూ మీ అందరికీ ఆ విఘ్నేశ్వరుడు ఆశీస్సులు జీవనం ఉండాలని కోరుకుంటున్నాం. బాలగా పడ్డాన్ని బాలగా